안녕하세요 실버 ITV 이서윤의 가요스케치의 이서윤입니다. 오늘도 이서윤의 가요스케치는 제주도 한리부배 영등알망 신화공원에서 함께 할텐데요. 이곳에는 지난주에 소개한 영등알망 외에도 세상의 북쪽 끝에서 추위와 함께 바람의 실을 만드는 영등알르방 또 얼음산과 서복풍을 지키고 있는 영등대왕 그리고 영등알망을 도와서 비와 날씨를 예보하는 영등우장 등 다양한 바람신이 있는데요. 제주의 거친 자연환경이 만들어낸 신화 아닐까 생각해봅니다. 그리고 영등알망 신화공원 주변에는 거북등대와 복덕계포구 그리고 예전 제주 어민들의 등대 역할을 했던 도례불도 볼 수 있으니까요. 제주도에 오시면 꼭 한번 둘러보시기 바랍니다. 그럼 이서윤의 가요스케치 시작하겠습니다.